এটার নাম হলো চাম্পা কলা, চাবাইলে খাইলে খাও, নাইলে না খাও। এটা আম্মায় দুধ ভাতে খায়, এটার নাম হলো চাম্পা কলা, চাম্পা কলা। আমার নাম হইলো ইয়াকুব মিয়া। ইয়াকুব মিয়া। এটার নাম হলো চাম্পা কলা, চাবাইলে খাইলে খাও, নাইলে না খাও। এটা আম্মায় দুধ ভাতে খায়, এটার নাম হলো চাম্পা কলা, চাম্পা কলা। খা, কলা। এটার নাম হলো চাম্পা কলা, চাম্পা কলা। শক্তির দুঃখ যায়, কলায় দুর্বলের শক্তি পায়। চাম্পা কলা দেখ রে বসি, দেখ। পায় চাম্পা কলা দেখ রে বসি, দেখ। আরে চাম্পা কলা দুনিয়াত অনেক সুখ, চাম্পা কলা খাইলে যে দবের যায় পেটের ভুক। আরে চাম্পা কলা খাইলে যে দবের যায় পেটের ভুক। তো চাচার বাড়ি কোন জায়গাত পড়ছে? বাড়ি হইলো বিমান বাহিনী রাডার গুমরা, রাডার গুমরা। আপনার মুকাম বাজার ধরে এটা? মুকাম বাজার, মুকাম বাজার। মুকাম বাজার, আমরা মৌলভীবাজার মুকাম বাজার। তো আমার নাম হইলো ইয়াকুব মিয়া। ইয়াকুব মিয়া। বাড়ি হইছে মুকাম বাজার, রাউটার। Radar, radar. Radar. কেন আপনার নিজস্ব বাড়ি? বাড়ি নিজস্ব বাড়ি। নিজস্ব বাড়ি। যাই হোক, তো মৌলভীবাজার আপনি 19 বছর ধরে ব্যবসা কররা। ব্যবসা কররা। যাই হোক, আমরা সবর কাছে দোয়া চাই যে আপনার এই সৎ অবস্থায় যে আপনি যে এত বৃদ্ধ বয়স, আপনার বয়স কত রানিং চাচা? আমার বয়স হইব, বয়স 70। 70 প্লাস। 70। অসংখ্য ধন্যবাদ চাচারে জানাইরাম যে আপনি কলার ব্যবসা কররা, সৃজনশীল ব্যবসা করেন, কলার সময় কলা, আনারসর সময় আনারস, কাটলর সময় কাটল, মানে যে কোনো সময় যেটাই পড়ে ওটু আপনি ব্যবসা কররা, করিয়া আপনি জীবন রক্ষা কররা। যাই হোক, অসংখ্য ধন্যবাদ জানাইরাম চাচারে। আমরা প্রত্যাশা রাখি যে আল্লাহ যাতে আপনারে সৎ অবস্থায় সুস্থ রাখইন এবং ভালা রাখইন, এই দোয়া করি। আর দেশবাসীর কাছে আমরা অনুরোধ জানাইরাম যাতে চাচার দিকে একটু নজর দেইন। আসসালামু আলাইকুম রহমতুল্লাহ বারকাতুহু।